না রে, আমি যাইগি রে বা। না, তোরে ইলা ছাড়ি যাইতাম না। আয়, তোর বাপ তো বড় ভালা মানুষ রে, তোর বাপর গেছে লইয়া যাইতাম অইবো তোরে। এরে হুনো রে বা, আমার বাপ বউত বড় ভালা মানুষ রে বা, অইলে তারে বাড়িত পাইতায় না রে বাবা। জি না তে, এরে হুন বেটা, দরকার লাগলে ঘরর বউ ছাড়ি দিমু, কিন্তু চুরা বাচ্চা তোমাকে ছাড়া যাবে না। ও না, তাই অখন নাউজুবিল্লাহ মিমা, তো বা, অখন আমি কিতা করতাম, এক কাম করি, ফাতমার কানো ধরি রে বা। চুপ, খবরদার, আর মাতবে না। মন্তাজর উন্ডা ঠলা, এই হুন, তোরে এই মুহূর্তে লইয়া যাইমু তোর বাপর গেছে। গিয়া দেখমু মন্তাজ আলী কুন বিচার করে। তোমারে কইলাম রে বাবা, বাড়িত গেলে বাবারে পাইতায় নায়, বুঝছো নি, আমারে ছাড়ি দেও। কিতা রে? কত সময় বাদে বাদে গাছে দিছাস, আর এনতেনে চুরি করি গুয়া, হ্যাঁ? খরাপর ফুয়া। না রে বা, চুরি করার লাগি চাইরাম না রে বা, এটা আমারে ছাড়ি দেও রে বা। না, না, ইলান ছাড়া যাইতো না, তোর বাপ বড় ভালা মানুষ। তুই চুর ফুয়ারে লইয়া যাইমু তোর বাপর গেছে। কইলাম তো রে বা, বাপ বাড়িত না গেলে পাইতায় না রে বা, বুঝছো নি? তে ক বেটা, তোর বাপ কই? জলদি করি ক। কইলে ছাড়ি দিবায় তো। এই ফুয়া, তোর বাপ বড় ভালা মানুষ, বড় পরেজগার মানুষ, বুঝছস নি? ছাড়মু কি ধরমু পরে দেখা যাইবো। আগে ক তোর বাপ কই? ও দেখো বাবা, লাগা গাছ। ইয়াল্লা, ইয়াল্লা, দোয়াই আল্লা, দোয়াই না, ও মন্তাজ আলী ভাই। ছি, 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 কিতা বা, বুড়া বয়সে অতা নি? না রে, ইয়াল্লা, ইয়াল্লা। না রে ভাই, না, না রে, চুরি ধরছি না। ও, কি আমারে তুলাইছে? ও নু, আমারে বাঁচাইবার লাগি আমার হাত বাঁচাও বা। তোমার হাত, তোমার পাও, তোমার বুদ্ধি দিয়া তুমি গাছো উঠলায়। আমি তোমারে গাছো তুললাম কিলা? ছি, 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 ছি। মন্তাজ আলী ভাই, যাওগি রে ভাই। তোমার লগে আমি মাতিতাম কিলান, আমার নিজরও শরম করে। বাবা ভালা মানুষ বা, বুঝছো নি? আমি অইলে ইতা চুরি টুরি যাইতাম না আছলাম রে বা, তাইন আমারে আনাইছইন। অইছে রে মন্তাজ ভাই, ইতা জিনিস ঠিক নায়, বুঝছো নি? আরে, ফুয়ারে তো লকম দিরায়, ইতা লকম দেওয়া পারে না, বুঝছো নি? ফুয়ার তো ভবিষ্যৎ আছে সামনে দি, ভবিষ্যৎ খানতা নষ্ট কররায় তুমি। ও, মনাই চাচায় ভবিষ্যৎ কইরা দেন, ভবিষ্যৎ কিতা বা? তোমার কোন কোন মতো হইতো, আমার ইজ্জত মারি ফেলাই দিছে। তোমাকে চাই, শুধু তোমাকে চাই, আর কিছু জীবনে পাই বা না পাই, আর কিছু জীবনে পাই বা না পাই। অইছে, অইছে। সব তার যদি তোমার ভালা অইযিতো, তো বড় এক শিল্পী অইগেলায়। আমার সব তার ঠিক আছে, এক জাউ ছিড়া নাই, সব তার আমার ভালা। তোর সব তার যে ভালা, ইখান আমি বুঝতাম কিলা, কও চাইন? কিলা বুঝতায় তুমি, আরেকটা গান গাইলা তো বুঝিলিবায় আমি কিলান। আচ্ছা। তুমি আমার মনের মানুষ, তুমি আমার মনের মানুষ, মনেরই ভিতর। তুমি আমার জান বন্ধু, অন্তরের অন্তর। আহা। তুমি আমায় কইরো না কোনোদিনও পর। আহারে, আহা। প্রাণটা জুড়াই গেছে। আহা। তোমার গানর কণ্ঠ যে সুন্দর। আচ্ছা, তে গান গাইয়া কিছু আরাম অইছে নি? না গো বইন, গান গাইয়া কুনু আরাম নাই। গানর মাঝে খালি কষ্ট আর কষ্ট। তবে তুমি যদি আমার প্রেমো নানি রাজি অইতাও, তে কষ্ট কিছু নানি কমলো অনে। আমি তো আগে থাকিউ রাজি, নয়া করি আর কিতা রাজি অইতাম, কও চাইন? হাছা নি? তে আইচ্ছা, অউ কথা খান তার যদি আমার বন্ধু মতই নানি তোমার সামনে আয়, তে তার সামনে কইতা পারবায় নি যে তুমি আমারে ভালোবাসো? কেনে পারতাম না, আমি 100 বার কইতাম পারমু। হাছা নি? অয়। তে আইচ্ছা, অউ কথার উপরে খুশি অইয়া নানি তোমারে আমি আরেকটা সুন্দর দেখি গান হুনাই। না, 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 আর গান হুনানি লাগতো নায়। আইচ্ছা, তে তোমার গান যখন হুনতায় না, তে আরে তোমারে দুতার আরেকটা মিউজিক হুনাইলাই, হ্যাঁ? টং, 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 টং। টং, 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 টং। ট্যাং, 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 ট্যাং কইয়া তো সব ট্যাঙ্গর কথা হুনাইলায়। ইনো মিউজিক হুনলাম কই? ইয়াল্লা রে সোনা, ইগু তো দেখো আস্তা একটা ব্যাপার বে। ইগু তো একটা মিউজিক। আইচ্ছা, অউ দেখো, অখন আমি একটা sad, sad music আমি বাজাইমু। তুমি কান্দিবায়। দরকার নাই, আমি ইতা মিউজিক জীবনে হুনছি না। অউ তোমার গেছেই পয়লা হুনলাম। তুমি আমারে অলা কথা কইতায় পারলায় নি? দূর হ, তুমি মিউজিক কিতা হুনাইরায়, খালি ঠেং, টুং, আচ্ছা, অতা হুনাইরায়, আচ্ছা। এই আব্দুল কালা কাউয়া, তুই ইনো কিতা করস রে? এই! বন্ধু মতই জান, তুই দেখরে না নি, আমি একটা সুশীল সমাজ লইয়া ইনো আলাপ করাম, তুই ইনো কিতা লাগি আইছস? তাইন যেখানে, তুই যেখানে, আমি তো আছি সেখানে। সেখানেতে থাকবো আমি দুইজনের মধ্যখানে। দেখছো নি, মতই জানর মতই জান, কত বড় শয়তানি বলে মধ্যখানো থাকে। তা কই না তে মধ্যখানে, তো কিতা অইছে? চেহারাটা তো দেখতে মাশাআল্লাহ। দেখছো নি? অত সময় আমারে কিতা কইলা, আর অখন গইছে তো ওগুরে কর মাশাআল্লাহ। তে আমি আমার চেহারা কিতা আস্তাগফিরুল্লাহ নি? এ শয়তানর শয়তান, তুই আর আওয়ার সময় পাইছস না নি? এ আফজল, দুনিয়াটা অইলো গুল রে, তোর মাথাত নাই চুল, আর পপিরে ভালোবাসা করছস মস্ত বড় ভুল রে ময়না। দেখছস নি গো পপিমণি, তোর লাই পাইয়া মতইয়ে কিলা তোর সামনে আমারে অপমান করের। ইনো আমার দোষ কিতা? তুমি ভালা কিচ্ছু করো। তোর ফাত কুনানোর? অপমানর উপরে অপমান করা দুইওটায় মিলিয়া এখন এক অই গেছইন। না, না, আমি কেউর লগে উগে নাই, আমি আমার মিডিলো আছি। হুনো পপিরানী, মিডিলো অইলাম আমি, আউটলাইনো হে আউট। আর কিন্তু সহ্য অর না, সহ্য অর না, ফাড়া গেছে মতই মিয়া। আমি অখন তোরে মারিলিমু। এই, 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 হুন, লাভ দে, লাভ দে, লাভ দে। এই, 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 বন্ধু, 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 দূর হ। আব্দুল, আব্দুল রে, আব্দুল, বন্ধু, বন্ধু, বন্ধু। বন্ধু কইস না। নাই, নাই, নাই। গেছে, কার লাগি মাইর করো, কার লাগি মাইর করো আমার লগে, তুই বুঝা। তে তুই কথা না, আমার কিতার লাগি ইনোর মাঝে আইছত? আচ্ছা রে বাবা, এই আমার পিরিতর মাঝে পানি ঢালতো। হ্যাঁ, দেখছাই, আমার তো বালা পায়, তোরেও বালা পায়। কিন্তু তোরে বালা পাওয়ার কথা কইছে নি? কইলো কিতা? তোর সামনে ন কইলো? তোরে খালি কইছে তাই মিডিল, মিডিল মানে বুঝছ না নি? মিডিল তো আমি। তুই মিডিলো উবাইছত, ঠিক আছে। অন তাই গেল কই? যাক, গেছে থাকো না, বালা করছে। কিতার লাগি তুই আইলে না? আমারে I love you কইছে দুইবার তিনবার, ভালো। আচ্ছা রে ভাই, আয়, পরে বুঝমু ইটা। আয়। পাগালে বন্ধু বন্ধু করো, আমার বন্ধু তো বন্ধুর লাগি বেটা। গাঁওর মাঝে নয়া নয়া চুর বার অইছে, হি? আমরার গাঁওর মাঝে তো কুনু গুয়া চুর আছিল না, এর বাদে ও রমজান ভাই, কিতা খালি একটা আলা বগর বগর কররা? বগর বগর কররাম নি, হি? আমরার গাঁও কুনু গুয়া চুর আছিল নি? অখন আমরার গাঁও ভরি গেছে গুয়া চুরে। কিতা কিতা কওবা? ওই গো ভাবি, ঘুম তনে উঠিয়া দেখি না নি, তিন ছড়ি গুয়া নাই। ও রমজান ভাই, তুমার বাড়িত অত লাম্বা লাম্বা গুয়ার গাছ, ই গাছো ভাই উঠলো কিলাখান? ও কইরা নি আরক কথা, বারে আছিল শাড়ি এখান মেলিয়া দেওয়া, অখান দি বানাইছে ফাল্লাস, আমার আরো 1100 টেকা নষ্ট। ওই রে বাবাই, ভাবির তো ভাগ্য বালা, ভাগ্য ফিরি গেছে, আরো খান দিলি ভাই 1500 টেকা দিয়া। 1500 টেকা দি, যে রসে রঙে মাত মাতরায় গো বইন, গুয়া নিছে 2000 টেকার, অখন শাড়ি আর বাদো 1500 টেকা দি কিনিয়া। কেনে বা রমজান ভাই, অসুবিধা কিতা? আল্লায় তো তুমারে কম দিছইন না, বিদেশ থাকি ফুয়ায় টেকা দিয়া পাঠায় না নি? আল্লায় কম দিছইন না, ইখান ঠিক। এর লাগি কিতা চুর চুরটারে বাটিয়া দিলাইতাম নি, হি? আল্লাহ মাবুদ, আমি ইখান কইরাম না, চুররে দিতায় কিতার লাগি? আমি কইছি ভাবিরে দেওয়ার লাগি। ভাবিরে দেওয়া লাগি, ভাবি লাগি অকলর যে মায়া, এখান দিন তো বাইরে আগে কিন্তু আর মায়া দেখাইলে না। আচ্ছা ঠিক আছে, দেখাইমু নে, একদিন ভাবিরে লই যাইও গি আমার বাড়িত, খাওয়াইয়া কাপড় চোপড় আমি দিয়া দিমু নে। অউ তো এক কথা কইয়া মন খুশি করিলায়। অইলে আমার নু এক সমস্যা, আমি কেউর বাড়ি গেলে না নি, খাইয়া আইতাম পারি না, এক রাইত থাকা লাগে। আল্লাহ মাবুদ, সমস্যা নাই, উগার তল খালি আছে, আমার মুরুগ দুইটা আছে, খাইলিছি, অনো ভাবিরে লইয়া রই যাইবায়। আল্লাহ, মায়া তো সকাল কমি গেল নি, আমারে রায় উগার তলে রাখিলিলে, অত মায়ার ভাবি, রিকোয়েস্ট করলায়, শাড়ি লইয়া দিতাম 1500 টেকা দি, তার নি কিলা উগার তলে রাখবায়? না, অখানর লাগি কইরাম, তুমারে যুদি এই উগার তলে দিয়া ভাবিরে আমি কুচো লইয়া ঘুমাই, তুমার ফের বেইনসাফ করা অইবো না নি, এর লাগি কথাখান কইলাম। এক কাম করো, আমার লগে ইনসাফ করিলাও। শীতর দিন আছে, তিনজন গলাগলি করি ঘুমাই যিমু নে। ছি, ছি, তা কিতা কও রে বাবাই? আল্লাহ, তুমারে কইরাম না, আমার হেনর কথা কইরাম। কইছলাম দাওয়াত খাবাইতাম, আপাতত দাওয়াত ক্যান্সেল। চিন্তা ভাবনা করিয়া দেখি, তুমারে দাওয়াত দেওয়া যায় কি না। আচ্ছা, তে আর দাওয়াত দিও না, একদিন গিয়া উঠি যিমু নে জামাই বউ, তো তো আর ফালাইতে পারতায় নায়। রমজান ভাই, তুমার মুখো না বলি ফুরছে নি, আগে নু মাততা পারতায় না, ভাবির পিছে পিছে খালি আটতায়। কে কইছে মাততাম পারতাম না, হকল দিনউ মাততাম পারতাম, অইলে মাতিছি না কি, একটু ডরাই ডরাই থাকছি। কেনে, ভাবিরে ডরাইয়া না কিতা? ভাবিরে ডরাইয়া নায়, ভাবি আমারেউ ডরাইন। আর মাত কথা না নি, ভাবি তনে আমি হকল দিন অ্যাডভান্স। হাছা নি? অয়, হাছাউ। এই যে কে কই? আর কই, যাইরাম গি। আচ্ছা, যাও। আইমু নে একদিন, আইমু নে। আচ্ছা, আচ্ছা, দেখা যাইবো নে, সময় আও। গুলাম বাচ্চা, তোরে লইয়া আর কুনুদিন কুনু কানো যাইতাম না, তোর লাগি আমার মান ইজ্জত গেছে। তুই আলে কাটতে পারি না, অখন আমার লাগি মান ইজ্জত গেছে, আমার লাগি তুমার মান ইজ্জত শেষ, তাই নি? তে কার লাগি গেছে রে আসি? ইজ্জত তো গেল মনাই মিয়ার লাগি বা। বিয়াখলর ফুয়া, তুই না দেখাইয়া দিলে, হে দেখছিল নি আমি যে গাছো, তুই তো ফাটা দিল বাড়ি দিয়া দেখাইয়া দিলে। তে তাইন আমারে একলা চুর করি কেনে, আবার কইন তুমি যে বালা। আমার প্রশংসা করলো করি, তার লাগি তুই দেখাইয়া দিলাইতে নি আমি যে গাছো। এই শুনলাম তুই বেটা, রাত দিলা তুই তো আড়ুয়া নাই রে বাবা। আমি একলা চুর বনতাম আর তুমি চাউর থাকি দিতায়। গুলাম বাচ্চা, ও হিংসায় মরলেও আমার বংশর মাঝে কুনু গেছুরির ধরা খাইছি নাই, তোর কারণে মন্তাজ আলীয়ে ধরা খাইলা স্বয়ং। ও নু যাই রে বা, ও তানর মা তো বা, বাপ বেটা দুইজন নারী চুরির ধরা খাইলাম। অখন তুমি নু আস্তা বংশরে ফাঁসাইলিতায়। দূর যা, আমার উজ পলুয়ানর বংশ আমি কেনে ফাঁসাইলিতাম রে? ও, অখন নু তুমি কইলায় তুমার বংশর কুনু চুরির ধরা খাইছে না। এর মানে কিতা বাবা কইলাও? তারা কিন্তু সবতা বুঝরা। তার মানে কিতা দেখি কছাইন তুই? তার মানে অইলো রে বাবা, বুঝছো নি? আমরার বংশর মাঝে হকলটি চুর আছলা, খালি ধরা খাইছইন না। গুলাম বাচ্চা, পাকনামি না, আমার ইজ্জত শেষ। ওই যে রে বাবা, অখন কান্দিও না, ফেমাইও না, বুঝছো নি? এরে, ফিটা তো খাইছো না, এবলা বাদ দেও। তুই বুঝবে কিতা রে, আমার মান ইজ্জত যা আছিল সবতা শেষ, এখন আমি মুখ দেখাইতাম কিলা? এরে, মুখ দেখাইতায় পারতায় না, আমার বুদ্ধি উঠবায় নি। ক কিতা? এরে উঠো, আইজ যুদি মনাই দেখাই দেখতা না, তো আমরা চুরির ধরা খাইলাম না, অনেক দূরুয়া। না, হি ঠিক আছে, হে না দেখলে তো কুনু বেটাইও আমরারে ধরতো পারছে না। এরে শুনো, দূরুয়া, অত পাওয়ার উঠিও না। আর কেউ না দেখলে আমার দয়ার আল্লায় তো দেখরা, আমরা যে চুরি করলাম। হ্যাঁ, ইখান তো ঠিক রে পুত। এরে হুনো রে বা, তুমার ইজ্জত এক জেরাও যাইতো না, আমার কথা খান হুনো। ক রে পুত কিতা, আমি তোর কথা মানমু। মানবায় তো? অয়। দোয়া করো। আল্লাহ রে বা, আমরা আর চুরি করতাম না রে বা, আমরার মান ইজ্জত মারিও না। ও, তুমার দরবারো না রে, আমি ও তওবা করলাম রে বা, আর চুরি করতাম না। আমরারে তুমি মাফ করি দেও। আমিন।